తిరిగి స్వాగతం. క్రితం వీడియోలో స్వాతంత్రోత్సవం పాఠం యొక్క ప్రక్రియ, ఇతివృత్తము, కవి పరిచయం గురించి మనము తెలుసుకున్నాం. ఈరోజు మనం ఇప్పుడు చెప్పుకునేటువంటి వీడియోలో పాఠ్యపుస్తకంలోని మొదటి పేజీలో దేశ నాయకుల చిత్రాలు భారతదేశ పటంలో ఇవ్వడం జరిగింది. ఆ చిత్రపటంలో ఉన్నటువంటి వ్యక్తులు ఎవరు అనేటువంటి విషయంలో మనం మాట్లాడుకుంటే, మొదటిగా పైన ఉన్నటువంటి వ్యక్తి, నేను ఇక్కడ భారతదేశం యొక్క చిత్రపటం అవుట్లైన్ మ్యాప్ గీయడం జరిగింది. ఈ చిత్రపటంలో వారి యొక్క చిత్రాలు నేను గీయలేదు, కానీ వారి యొక్క పేరు మాత్రం రాయడం జరిగింది. అంటే ఎవరు ఏ ప్లేస్లో ఉన్నారో ఆ ప్లేస్లో నేను వారి యొక్క పేర్లు రాశాను. ఈ విధంగా మీరు అబ్జర్వ్ చేసుకుంటే సరిపోతుంది. పైన ఉన్నటువంటి వ్యక్తి ఎవరు అంటే భగత్ సింగ్. పైన ఉన్నటువంటి వ్యక్తి ఎవరా? భగత్ సింగ్. తర్వాత అంటే ఈ వారం అంటే ఈ కార్నర్లో ఉన్నటువంటి వ్యక్తి గాంధీజీ. తనకి రెండవ నంబర్ ఇచ్చాను. ఇది మొదటి నంబర్ అనుకుంటే ఇక్కడ రెండవ నంబరు మహాత్మా గాంధీజీ. మూడవ నంబరు ఎవరు అంటే ఇక్కడ ఉన్నటువంటి వ్యక్తి ఎవరు అంటే నేతాజీ సుభాష్ చంద్రబోస్. తర్వాత ఇక్కడికి వచ్చేద్దాం. ఇక్కడ నాలుగవ నంబరు ఎవరు అంటే ఛత్రపతి శివాజీ. ఐదవ నంబర్ ఎవరు అంటే ఝాన్సీ లక్ష్మీబాయి. ఎవరమ్మా? ఝాన్సీ లక్ష్మీబాయి. తర్వాత ఇక్కడ ఆరవది అంటే ఈ కార్నర్లో ఉన్నటువంటి వ్యక్తి ఎవరు అంటే రవీంద్రనాథ్ ఠాగూర్. ఎవరమ్మా? రవీంద్రనాథ్ ఠాగూర్. ఈ క్రిందన ఉన్నటువంటి వ్యక్తి ఎవరు? ఇక్కడ చూడండి, ఇతను ఏడవ నంబరు. ఇతను ఎవరు అంటే అల్లూరి సీతారామరాజు. ఎవరమ్మా? అల్లూరి సీతారామరాజు. మరి ఇక్కడ ఎనిమిదవ నంబర్ దగ్గర ఉన్నటువంటి వ్యక్తి ఎవరు? వివేకానంద. అంటే స్వామి వివేకానంద. అయితే ఇప్పుడు ఇక్కడ ఉన్నటువంటి వ్యక్తులు వీళ్ళందరూ ఎవరు అంటే మన దేశ నాయకులు, మన దేశం కోసం పాటుపడినటువంటి గొప్ప వ్యక్తులు వీళ్ళు. కాబట్టి మనకు పాఠంలో భాగంగానే వీళ్ళ గురించి తెలుసుకోవాల్సిన విషయం చాలా ఉంది. కనుక ఇప్పుడు మనం ఒకరి గురించి పరిచయం చేసుకుందాం. మొదటిగా ఉన్నటువంటి వ్యక్తి ఎవరు? ఇక్కడ టాప్ పైన భగత్ సింగ్. ఎవరమ్మా? భగత్ సింగ్. భగత్ సింగ్ 28వ తేదీ 1907వ సంవత్సరంలో జన్మించారు. ఇక్కడ ఏ నెల అంటే సెప్టెంబర్. ఏ నెలమ్మా? సెప్టెంబర్. ఈ సెప్టెంబర్ 28వ తేదీన 1907వ సంవత్సరంలో ఫైసలాబాదులో జన్మించారు. ఎక్కడ జన్మించారమ్మా? ఫైసలాబాద్. ఇతడు గొప్ప స్వాతంత్ర్య సమరయోధుడు. బ్రిటిష్ వారిని గడగడలాడించినటువంటి వ్యక్తుల్లో ఇతను కూడా ఒకరు. అయితే ఇతడు అతి తక్కువ వయసులోనే ఉరి తీయబడ్డాడు. ఎందుకోసం ఉరి తీయబడ్డాడురా అంటే, మనకు మన దేశంలో స్వాతంత్ర్యోద్యమం బాగా తీవ్రంగా లేదా ఉధృతంగా జరుగుతున్నటువంటి సమయంలో మన దేశానికి చెందినటువంటి స్వాతంత్ర్య సమరయోధుడైనటువంటి లాలా లజపతి రాయ్ని బ్రిటిష్ వాళ్ళు లాఠీతో కొట్టి చంపేస్తారు. ఆ చంపేసినటువంటి ఆ దురాగతానికి ఎంతో బాధపడతాడు భగత్ సింగ్.
బాధపడి ఆ యొక్క లాలా లజపత్ రాయ్ని చంపినటువంటి బ్రిటిష్ అధికారిని ఈ భగత్ సింగ్ చంపేస్తాడు. కాబట్టి ఇతడిని బ్రిటిష్ వాళ్ళు పట్టుకొని ఉరి తీసేస్తారు. ఇదొక్కటేనా అంటే ఇంకా చాలా ఉంది. మన దేశం కోసం ఎంతో పోరాడాడు ఈయనని ఎప్పుడు ఉరి తీశారు అంటే మార్చ్ 23వ తేదీ 1931 సంవత్సరంలో ఉరి తీశారు. మార్చ్ 23, 1931లో ఉరి తీశారు. ఇది భగత్ సింగ్ యొక్క స్టోరీ. మరి రెండవదిగా ఉన్నటువంటి వ్యక్తి ఎవరు ఇక్కడ? గాంధీజీ. గాంధీజీ కోసం మనకి ప్రత్యేకించి ఏమి చెప్పనవసరం లేదు, ఎందుకంటే మనం ఎక్కువ శాతం మహాత్మా గాంధీజీ గారి కోసం తెలుసుకుంటాం. అయితే గాంధీజీ గారి గురించి తెలుసుకుందాం ఇప్పుడు. గాంధీజీ గారు అసలు పేరు మోహన్ దాస్ కరమ్చంద్ గాంధీ. మోహన్ దాస్ కరమ్చంద్ గాంధీ. ఈయన అక్టోబర్ 2వ తేదీన 1869వ సంవత్సరంలో గుజరాత్లోని పోరుబందర్ అనేటువంటి గ్రామంలో జన్మించాడు. అయితే ఇతడు మహాత్మా గాంధీజీగా పిలువబడ్డాడు మరియు జాతిపితగా పిలువబడ్డారు మహాత్మా గాంధీజీ. ఎందుకోసం అంటే ఇతడు చేసినటువంటి సేవ ఎనలేనిది, ఎంతో గొప్పది. వయసులో ఉన్నటువంటి యువకులు చేయలేనటువంటి పనిని కూడా ఈ మహానుభావుడు చేసి చూపించి మన దేశానికి స్వాతంత్ర్యాన్ని తీసుకొచ్చినటువంటి గొప్ప వ్యక్తి మోహన్ దాస్ కరమ్చంద్ గాంధీ. అయితే ఈ గాంధీ గారు ఎప్పుడు హత్య చేయబడ్డారు అంటే జనవరి 30, 1948వ సంవత్సరంలో ఢిల్లీలోని బిర్లా మందిర్కు ఇతను ప్రార్థన చేసుకుందామనేటువంటి ఆలోచన ప్రకారం గుడికి వెళితే ఆ గుడి దగ్గర నాథూరామ్ గాడ్సే అనేటువంటి వ్యక్తి మహాత్మా గాంధీజీ గారిని హత్య చేశాడు. ఆ హత్య చేసినటువంటి సమయంలో కూడా ఈయన నోటంట పలికేటువంటి మాటలు ఏంట్రా అంటే హే రామ్, హే రామ్ అంటూనే తన యొక్క ప్రాణాన్ని విడిచిపెట్టాడు ఈ గాంధీజీ గారు. తరువాతిగా మరలా మనము మూడవ విషయంగా మనం మాట్లాడుకుంటే మూడవ వ్యక్తి ఎవరురా అంటే నేతాజీ సుభాష్ చంద్రబోస్. ఎవరమ్మా? నేతాజీ సుభాష్ చంద్రబోస్. ఈ సుభాష్ చంద్రబోస్ అనేటువంటి ఇతడు సాయుధ పోరాటం ద్వారా మనకి స్వాతంత్ర్యాన్ని తీసుకొద్దాము అనేటువంటి ఉద్దేశంతో సాయుధ బలగాన్ని తయారు చేశాడు ఇతడు. ఇంతకీ సాయుధ బలగం అంటే ఏమిటిరా అంటే గాంధీజీ గారేమో అహింసా మార్గం ద్వారానే స్వాతంత్రం సాధించవచ్చు అని అంటున్నారు. కానీ అహింసా మార్గం ద్వారా వెళ్తూ ఉంటుంటే బ్రిటిష్ వాళ్ళు మనకి లొంగేవారు కాదు. అయితే గాంధీజీ గారు ప్రవేశపెట్టినటువంటి అహింసా సిద్ధాంతాలకు వ్యతిరేకంగా ఈ సుభాష్ చంద్రబోస్ గారు ప్రవేశపెట్టినటువంటి సిద్ధాంతం ఏంటంటే సాయుధ పోరాటం. సాయుధ పోరాటం అంటే ఏంటంటే సైనికుల ద్వారా బ్రిటిష్ వారి మీదకి తిరుగుబాటు చేయడమే సాయుధ పోరాటం. అంటే ఆయుధాలు ధరించి బ్రిటిష్ వారిని మనం ఎదుర్కొంటే అప్పుడు మనం స్వాతంత్రం సంపాదించవచ్చు అనేటువంటి ఉద్దేశంతో సుభాష్ చంద్రబోస్ గారు బ్రిటిష్ వారి మీద తిరుగుబాటు చేశారు. అయితే ఇతను ఎప్పుడు జన్మించారు ఏంటి అనేటువంటి విషయం మనం మాట్లాడుకుంటే జనవరి 23వ తేదీన
1827వ సంవత్సరంలో ఒరిస్సాలోని కటక్ కటక్ అనేటువంటి గ్రామం నందు జన్మించారు. 1827వ సంవత్సరం జనవరి 23వ తేదీన ఒరిస్సాలోని ఎక్కడమ్మా ఒరిస్సాలోని కటక్ అనేటువంటి గ్రామంలో జన్మించాడు. అయితే ఇతడు ఈ బ్రిటిష్ వారి మీద తిరుగుబాటు చేద్దాము అనేటువంటి ఉద్దేశంతో సింగపూర్లో ఒక ప్రత్యేకమైనటువంటి సాయుధ దళాన్ని ఏర్పాటు చేశాడు. దాని పేరే ఏంటంటే ఆజాద్ హింద్ ఫౌజ్. ఆజాద్ హింద్ ఫౌజ్ అనేటువంటి ఒక దళాన్ని ఏర్పాటు చేసి ఆ దళాన్ని మన భారతదేశానికి తీసుకొచ్చేటువంటి మార్గంలోనే ఇతడు ఒక విమానపు ప్రయాణంలో మరణించాడు అని కొద్దిమంది చెబుతారు. కొద్దిమంది ఏం చెప్తారంటే ఇతడు అజ్ఞాతవాసంలోకి వెళ్ళిపోయాడు అనేటువంటి విషయాన్ని తెలియజేస్తారు. నెక్స్ట్ తర్వాత నాలుగు ఎవరమ్మా శివాజీ. చూడు 4 ఎక్కడ ఉన్నారంటే ఇదిగో ఈ కార్నర్లో ఉన్నటువంటి వ్యక్తి శివాజీ. ఇతడే ఛత్రపతి శివాజీ అని అంటాం. అయితే ఈ శివాజీ అసలు పేరు ఏంటి? మనం శివాజీ లేదా ఛత్రపతి శివాజీ అనుకుంటాం. అసలు శివాజీ అసలు పేరు ఏంటి అంటే సాజీ లేదా శివాజీ రాజే భోంస్లే. శివాజీ రాజే భోంస్లే అనేటువంటిది ఇతడి యొక్క అసలు పేరు. ఇతడు ఫిబ్రవరి 19, 1627వ సంవత్సరంలో మహారాష్ట్రలోని శివనేర్ దుర్గంలో జన్మించాడు. ఎక్కడ జన్మించాడమ్మా? శివనేర్ దుర్గం. ఇక్కడ శివనేర్ దుర్గం అంటే అర్థం ఏంటి అంటే శివనేర్ కోట అని అర్థం. శివనేర్ అనేటువంటి ఒక కోటలో ఇతడు జన్మించాడు. ఇంతకీ శివాజీ తల్లిదండ్రులు ఎవరు? షాహాజీ మరియు జిజియాబాయి. షాహాజీ తండ్రి పేరు, జిజియాబాయిలో తల్లి పేరు. అర్థమైందమ్మా? ఈ వీడియోలో మనము ఎంతమంది గురించి తెలుసుకున్నాము? 4 గురించి తెలుసుకున్నాం. మొదటి భగత్ సింగ్, 2 గాంధీజీ, 3 సుభాష్ చంద్రబోస్, 4 శివాజీ. మరి ఈ 4 ఉన్నారు మనకి అంటే ఇంకా 4 ఉన్నారు. వాళ్ళు ఎవరు అంటే ఝాన్సీ లక్ష్మీబాయి, తర్వాత ఠాగూర్, తర్వాత అల్లూరి సీతారామరాజు, తర్వాత స్వామి వివేకానంద. వీళ్ళ గురించి మనము